มหาสัตว์เจ้าเกิดมาในกูลมหากษัตริย์ธิราช คนตังหลายก็น้อมถวายของฝากนักหนา นำก๋านนั้นบ่ได้ ด้วยเตจะอานุภาพแก่นไท้ต๋นบุญเต้าคุณพญา ตั้งเตสราชบ่อาจจอดอยู่ได้ ก็น้อมถวายยังบรรณาก๋านมากนักแล ส่วนราชผุสดี ก็ฮักษายังคำพาด้วยยศปริวารนานาประก๋าน บ่ได้ 10 เดือนบริมวลควรประสูติมหาสัตว์เจ้าต๋นวิเศษ นางก็ใค่ตอดพระเนตรดูยังเมือง จึงหื้อบอกยังเต้าสนชัยธิราชเต้า ก็หื้ออามาตย์ตังหลาย ประดับประดายังเวียงหื้อวิลาสจ๋ำเริญต๋า เหมือนดังเตวดาบนฟ้า หื้อนางน้องลามีหมู่เสนา และโยธาแวดล้อมเป๋นปริวาร โดยราชญาณอันวิเศษ อันจักตอดพระเนตรประตู๋เวียงใจ๋ เมื่อนางไปลอดต้ามก๋างตังป้อก๊าละกำมาสวด อันจักหื้อโพธิสัตว์เจ้ากล้ากราดจากอนงคารก็สำแดง มีอาก๋านจิ๋วต้อง นางจักบอกหื้อเหตุอันแก่เต้าบรมสนชัย ตี้นั้นเต้าบรมสนชัย ก็หื้ออามาตย์แป๋งเรือนมงคลควรประสูติในตี้นั้นแล้ว จึงหื้อคนเฝ้าแหนลอดจู๋ก้ำจู๋ป๋าย นางราชผุสดี ก็ได้ลูกจายต๋นประเสริฐอันเกิดแต่องค์ในเรือนมงคลตี้นั้นแล เมื่อนั้นมหาสัตว์เจ้าออกจากคำพระราชเตวีต๋นบริสุทธิ์วิเศษ ไขพระเนตรออกมาแล้ว เหยียดมือขวาไปจากับด้วยมาต๋าแม่เจ้าว่า อามาข้าแด่แม่ข้า ใค่หื้อตานมากนักดีหลี ตี้นั้นนางราชเตวีฟังแล้วยังลูกแก้ว บุตตาดูราเจ้าลูกฮักแม่ข้า ของเฮามีมากนักแก่เปิงใจ๋เต๊อะ เจ้าจักตานหื้ออันใดก็หื้อตานต๋ามเปิงใจ๋เจ้าเต๊อะ ว่าอั้น ก็ยังเอาถงอันเต๋มไปด้วยคำอันมีปานนึ่งไว้ตี้ใก้มือโพธิสัตว์เจ้าเหยียดไปนั้นแล ส่วนอันว่าโพธิสัตว์เจ้าเกิดมาฮู้จ๋ากับโดยแม่มีสามจาติดีหลี เป๋นมโหสถตี้นึ่ง และเวสสันตรา และปางเป๋นสิทธัตถะกุมาร เป๋นปางสุดซ้อยในกาลนั้น คนตังหลายจึงเบิกรอยสีใส่จื้อว่าเวสสันตรากุมาร เหตุเจ้าเกิดมาในต้ามก๋างหนตางแห่งป้อก๊า ในวันมหาสัตว์เจ้าเกิดมา ยังมีเจ้าจ๊างตั๋วนึ่งมีปกติอันจร เดินไปโดยอากาศ ก็นำเอาลูกจ๊างตั๋วนึ่ง มีตั๋วอันขาวตังมวล เป๋นควรแก่จ๊างมงคลตั๋วประเสริฐ มาตั้งไว้ในโรงจ๊างมงคล เหตุว่าเป๋นจ๊างเกิดมาก้ำจู๋สมภารมหาสัตว์เจ้าก็มีแล ส่วนว่ามหาสัตว์เจ้าก็กันจ๋ำเริญขึ้นใหญ่โดยปริวาร มีกุมาร 60,000 ต๋น หงแวดล้อมเป๋นบริวาร ในเมื่อมหาสัตว์เจ้าขึ้นใหญ่อายุได้ 4 ขวบ เจ้าก็ลาลนปนเครื่องประดับตังมวล หื้อแก่แม่นมแห่งต๋น ในเมื่อแม่นมตังหลายถวายคืนดังเก่า มหาสัตว์เจ้าก็บ่ฮับเอา แม่นมตังหลายจึงได้ถวายเหตุก๋ารณ์อันนั้นแก่เต๊าบรมสนชัยจุประก๋านก็มีแล พระผู้บานปิตาธิราชจึงปงอาชญาว่า ตานอันนั้นนาเลิศแล้ว อันลูกแก้วหากหื้อปันไปจุ่งแก่แม่นมตังหลายจุเยื่องแล้ว ก็ปงเครื่องกำแดง อันใหม่ใส่แก่ลูกแห่งต๋นเล่าแล มหาสัตว์เจ้ากั๋นก็ลาล้นป๊นเครื่องประดับอันเป๋นตาน วันละเก้าคาบจันแล ในเมื่อมหาโพธิสัตว์เจ้าบ่ใส่ ใส่บ่เศร้าบุญลำเปิงเถิงตานแห่งต๋นดังอั้น ยามนั้นแผ่นดินอันนั้น สังขยาว่าได้ 240,000 โยจน กานั้นนาก็ฮ้องก้องสนั่นไหวหวั่นไปมา อันเขาสิโนรูปะปัตตาอันเป๋นพญาแก่ดอยตังหลายก็อ้อยนา เซิ่งเวียงเจตุตรานครก็อ่อนน้อมก้อมไปมา พญาอินตาเจ้าฟ้าจมจื้นนาอนุโมทนา สาธุก๋านเสียงบันดาลข้าขึ้นแผ่นดินขึ้นเถิงโสฬสมหาพรหมก็มีแล กันว่ามหาโพธิสัตว์เจ้าขึ้นใหญ่อายุได้ 16 ปี๋ เจ้าก็มีปัญญาดีอันเลิศวิเศษ เรียนจมใจ๋เพศตังมวล ส่วนพระปิตาต๋นป้อลำเปิงต่อลูกต๋น มักใค่หื้อสมบัติตังมวลกับลูก จึงทันถูกเจียรจา ด้วยกำราชตามาตาต๋นแม่ หื้อนำราชธิดาต๋นพญามันตราช อันเป๋นเจื้อจาราธิวงศา ต๋นจื้อมัทธีงามวิลาส หื้อมาเป๋นใหญ่แก่นางสนมได้ 60,000 ปันนาง ก็อภิเษกลูกแก้วปุตตา หื้อเป๋นพญาบรมนาถในเจตุตรานครก็มีแล มหาสัตว์เจ้าต๋นเลิศแล้ว มีปางกาติอันขี่จ๊างแก้วประดับด้วยคำ ไปเล็งดูสารากวานตานแห่งต๋นวันละหกตี้ก็มีแล อันทางโคในกาละนั้น เมืองกลิงกราชฟ้าฝนขาดบ่ตก เข้าของหมากแห้งหิวบ่ได้เกี่ยวต๋ามฤดูกาล ความกั้นอยากมีมากนัก จาวเมืองจวนกั๋นก๋านตำบาปโจรกรรม เต้าตั๋วเขตบ้านแดนเมือง คนนั้นเนื่องอยากเข้าไปลุ่มเล้าขวางลวง บอกข่าวสารตังปวงแก่พญาหื้อฮู้จุประก๋าน พระผู้บานกลิงกราชจึงได้มีอาชญา ว่าดูราเปื้อนตังหลายเฮย เฮาจักหื้อฝนอาแก้วไหลลงถัง ตกลงมาจะแลว่าอั้นแล้วก็สั่งหื้อคนตังหลาย เมือสู่ยังตี้อยู่แห่งต๋นแล้วก็สมาทานอธิษฐานเอาศีลแปดประก๋าน นำประมาณว่าได้ 7 วัน บ่ขาดก็บ่อาจหื้อฝนตกลงมาได้ เต้าไท้จึงกล่าวว่าดูรา หมู่เสนาอามาตย์ตังหลาย เฮาจักกระตำสันใดจา อามาตย์ตังหลายจึงไหว้ว่า ข้าแต่พระยอดไทยราชา ผิว่าเจ้าบ่อาจยังเมฆาธาราตกได้ ข้าเงาไทยยังฮู้ดีหลีว่ายังมีราชบุตรต๋นบุญบ่เศร้า จื้อเวสสันดรเจ้าในเจตุตรานคร ลูกเต้าบรมสนใจ๋เต้าเจ้ามี บ่หน่ายตังต้าน มีใจ๋มีจั้งสารงาม เผาผ่องไปตังใด ฝนก็ตกต้องบ่ก้อยกราด พระราชาเป๋นเจ้า ได้ใจ๊พราหมณ์ไปขอควรจันแล เหมือนนั้นพราหมณ์ตังหลาย ก็เดินเตียวจรเข้าสู่ตี้ตุจรนคร บ่จ๊าอ้อยนาเข้าสู่ศาลาควรตานกิ๋นอาหารหลากจิ๋นปามากมวลมี แล้วได้ลาตาด้วยฝุ่นผงธุลี เอาเปตเป๋นยาจุ่งเดินเตศไปมาเข้าสู่ศาลาควรตานหนวันออกเปื้อจักขอ เอาจ๊างแก้วปัจจัยเซิ่งพระบุญไขว่เวสสันดรนั้นจึงกล่าวว่า ข้าแด่มหาราชเจ้า ต๋นผาบเงาสี่ปี๋ ผู้ข้านี้เป๋นคนตุ๊กข์ไร้ มักใค่ได้ยังจ๊างแก้วปัจจัยตั๋วงามใสประเสริฐ อันเกิดมาโดยราชสมภารแห่งเจ้านั้นแล ตังสุตั๋วพระมหาสัตว์เจ้าได้ยินพราหมณ์กล่าวขอตาน จึงกล่าวว่า ดูราพราหมณา ต้านจักขอจ๊างแก้วตั๋วใด เฮาก็บ่มีบ่ไหวหวั่น ด้วยมเหศรธรรมจักหื้อตานแก่ต้านเจ้า ขันปฏิญญาณจักหื้อจ๊างแก้วเป๋นตาน ก็ลงจ๊างคอจ๊างแล้ว จึงเอาน้ำต้นคอคำอันเต๋มไปด้วยน้ำคันโธตังกะพระผ่านแผ้ว จึงจะกราบด้วยพราหมณาตังหลายว่า ดูราพราหมณาตังหลายเอ๋ย ต้านจุ่งเข้ามาฮับเอาเต๊อะ แล้วก็ตั้งหื้อยังงวงอันไว้อยู่เหนือมือพราหมณ์ แล้วก็หลั่งไหลถังตกยังถังคินโนทกตกเหนือมือแห่งพราหมณา แล้วก็หื้อจ๊างแก้วเป๋นตานก็มีวันนั้นแล เมื่อคนตังหลายเข้ามาเคืองเขือดมหาราชสัตว์เจ้า เจ้าเขาก็ไปฮ้องตี้ติ่มใก้พระเงาไทยสนใจ๋ ว่าเตวะ ข้าแด่มหาราชเจ้าพญาเวสสันตรา ลูกเจ้ากระตำผิดแบบเบาบัวลาน หื้อจ๊างตานแก่พราหมณ์เมืองกาลิงกราชเจ้าเจื้อจาดขอตาน เมื่อนั้นมหาสัตว์เจ้า ได้ยินกำกล่าวขานก็มีใจ๋บานจมจื้นหอมหื่นยินดีว่า ดูรามหาราชเจ้า ดูราอามาตย์เจ้าเมืองตังหลาย จักคำเฮาหื้อปรากหนีไปอยู่กิริป่าไม้ เหตุเฮาได้หื้อตาน เฮาจักตานวันละ 700 เป๋นขนาด เจ้าเมืองจึงฮู้โอกาสบ่นาน เฮาจึงจักหื้อตานพรุ่งนี้เต๊อะ กันว่ามหาสัตว์เจ้าได้พิจารณามหาตาน ก็หื้อไปสู่ตี้นางแก้วราชมัทที ก็จะกำดีโดยนางอังคาราชยามัทที ต๋ามเก๊ามีตี้พระเจ้าหากยอตาน ก็มีโดย ประก๋านดังกล่าวมานี้แลนา ฟังละจุงฟังละ มหามูลศรัทธาใหญ่น้อย ตังป้ออาจ๋ารย์ ป้อหนาน และป้อนาน้อย และตังกู้ฮ้อยศรัทธาหนอ คนฟัง ได้มาฟังยังหิมปานนากา ถ้วนสองอันประดับคาถาว่าได้ 134 หนอ มา มาเถิงนินตี้ตังสุดนา สอยขอมูลศรัทธาใหญ่น้อย จุ่งอย่าได้ประมาทในก๋านกิ๋นหนอตานเน่อ ศาสนาพระตถาคตะล่วงไปนานแล้ว 2564 ย่างสู่ปี๋ 65 แหมบ่เมินกี่วันนาแล้ว ขออย่าได้ปากั๋นประมาทหนอจีวิต เฮาเกิดมามันเสี้ยงตี้ต๋ายเป๋นนาที ขอหื้อสร้างคุณความดี ติดตั๋วไว้หื้อมากกว้าง ตานนามัยอย่าได้ลืมมา ศีลธรรมหื้อน้อมนำมาใส่ต๋นตั๋ว ภาวนาอย่าได้กั๋ว หื้อหมั่นหลับต๋าบำเป็งหนอ เอาเน่อ มหามูลศรัทธาตังหลาย ตี้มานั่งยายแต่เจ๊า ปากั๋นมาฟังเวสสันตรเจ้าอาตมานี้เล่า เสียงบ่ใสบ่เป่งแจ้ง เดี๋ยวฟังผูกถ้วนสามตานะกั๋น เสียงใสงามมา ต้านพระครูปลัดชัยนรินทร์เจ้าวัดดงละสี เสียงดีนักเตศน์แต่เมินมา อาตมามอนนาน้อย มอนนาน้อย ขอปันโจคหื้อศรัทธากู้คน คน หลับก็ขอหื้อได้เงินหมื่นกั๋น ตื่นก็ขอหื้อ หื้อได้เงินนาแสน ขอหื้อวันใดจะไปแก่น หื้อมีเงินแสนเงินล้านเหมือนกั๋น มีอายุมั่นหนอยืนยาว กึ๊ดอันใดแล้ว สมใจ๋ศรัทธากู้คน คน ก็มีโดยประก๋านดังกล่าวมานี้แล หิมปาณวันนานิทิตัง ขิยาสังวันนาวิเศษ หิมปาน ปริเฉดจาฮ้องเหตุหิมปานอันประดับประดาไปโดย 134 คาถา ก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล สาธุ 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 พระธรรมเทศนากัณฑ์หิมปานต์ 134 พระคาถา แสดงโดยท่านพระอาจารย์เอกพล ชุตินทโร มหาบัณฑิตปริญญาโท ว่าที่ด็อกเตอร์ รองเจ้าอาวาสวัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูน ใต้ดอยติ เหนือดอยขุนต๋าล ได้แสดงเป๋นตี้เรียบร้อย เจ้าภาพไม่ได้มา ท่านมหาบอกหื้อป้อครูอ้วนว่า หื้อคุณแม่แดง ศรัทธาสันป่าช้าน้อมเมืองลำพูน เข้าประเคนเน่อ เจิญคุณแดง อายุ 80 ซึ่งเป๋นโยมอุปถัมภ์กับป้อน้อย มาก๋นเข้ามัธุปายาส ได้นานเจ็ดสี ได้โอกาสเวนตาน ยอเข้า ถ้าเป๋นปี้น้องไตก็ว่า ซ้อมต่อโหลง เจ้าพระราตราสังขายตนะ ว่า เอ๊ะ ไมค์นี่อย่างใดนี่ แจ้น้ำกวงนี่กา เอาเกณฑ์แม่แดงเกณฑ์นะกา เจิญเน่อ เจิญคุณแม่แดง ได้ประเคน สาธุ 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 เอาปอนเน่อ ศรัทธา นักศีลนักบุญ ญาติโยมพุทธบริษัทตังหลาย ทุกคนทุกท่าน จะไปฟั่งหนีฟั่งละไปไหนก็ยังมีแถม 11 กัณฑ์อยู่เน่อ วันนี้คืนฮุ่งเต๊าแจ้ง ฟังธรรมเวสสันดรชาดก อาตมาภาพหากว่าเตสน์ธรรมไปเสียงบ่ใส บ่ถูกอักขระ ก็ขอสุมอกสุมาครูบาอาจ๋ารย์ ป้อน้อยป้อหนานตี้ฟังผ่านคลื่นวิทยุวัดฝายหิน 104.50 เมกะเฮิรตซ์ตวยเน่อ อาตมาภาพเป๋นพระหนุ่มเณรน้อย ก็ยังต้องได้รับก๋านฝึกฝนแหมนัก ก็วันนี้ครูบาอาจ๋ารย์หลายรูปหลายต๋นตี้เปิ้นเป๋นพระนักเทศน์เวสสันดรแต่ละผูกแต่ละกัณฑ์ ตึง 13 ผูก 13 กัณฑ์ ล้วนแต่เป๋นครูบาอาจ๋ารย์ วันนี้ศรัทธาญาติโยมเปิดวิทยุวันค่ำ ฟังธรรมวันค่ำ ชีวิตจิตใจ๋จะเบิกบาน อยากรวยหื้อรักษาศีล อยากมีกิ๋นหื้อหมั่นหื้อตาน อยากเถิงสวรรค์นิพพานหื้อหมั่นภาวนา วันนี้ศรัทธาญาติโยมมาฟังเวสสันดรชาดก ขอหื้อจิตจะไปตก ขอหื้อใจ๋กว้างด้วยศีลด้วยธรรม น้อมนำเอาธรรมะกำสอนเวสสันดรก๋านหื้อตานไปใจ๊ดำเนินชีวิต อย่าได้มีมัจเฉรธรรม อย่าได้มีความตระหนี่ถี่เหนี่ยว กิ๋นตานไว้เต๊อะตึงบ่หายสูญ ตกปางไปลูนบุญจักติดตั๋วเฮา ศรัทธาญาติโยมอยู่ตางบ้านตางจองก็ดี อยู่ในตั๊ดตี้นี่ก็ดี ตั้งอกตั้งใจ๋ฮับปอนเน่อ พุทโธ มังคะละสัมพุทโธ สัมพุทโธ ทีปะทุตตะโม พุทธมังคะละมาคัมมะ สัพพะทุกขาปะมุญจะเล ธัมโม มังคะละสัมพุทโธ คัมภีโร ทุฏฐโส อนุง ธัมมะมังคะละมาคัมมะ สัพพะปะยาปะมุญจะเร สังโฆ มังคะละสัมพุโต ทักขิณโย อนุตตโร สังฆะมังคะละมาคัมมะ สัพพะโรคาปะมุญจะเร เอวัง โหนตุ สัมปติ อิตัง โน มะธุ ปุพพาระจะตานัง ธัมมะเตสะนัง ดีแล บัดนี้หมายมีคณะศรัทธาตังภายในและภายนอก ภายในบังเกิดได้หมายมีท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรม 8 ประโยค ประธานหน่วยอบรมประชาชน ประจำตำบลมะกอก เจ้าอาวาสวัดจ๊างก๊ำ พร้อมด้วยพระภิกษุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ หนแห่งห้องภายนอกหมายมี คณะสันนิบาตตานข้าวเฒ่าแก่ญิงจาย โยมป้อโยมแม่ ป้ออุ๊ยแม่อุ๊ยตังหลาย ตี้ฟังตึงในตี้นี่ ตี้ฟังตึงวิทยุก็ดี ตี้ได้พร้อมน้อมใจ๋กั๋นโมทนาบุญ ฟังยังธรรมเวสสันดรจาดก ผูกถ้วนสองกัณฑ์หิมพานต์ อันประดับประดาไปได้ 134 คาถา ก็เสี้ยงก็สุดก็ซ้อยลง มูลศรัทธามีกำมะกำผาถนา เจาะจงจักแผ่ผายใยบุญไปหาปิต๋ามารดา ญาติโกโหติกาก็ดี เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน แสนเจ้นขกูลเป๋นขนาด แม้นว่าบุญกิ๋นบุญตานจักหลั่งน้ำหยาดไปหาเจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า เตวบุตรเตวดา ป้อเกิดแม่เกิด สรรพสัตว์ตังหลาย ผีต๋ายเก่าเน่าเมิน ต๋ายต๋ามถนนหนตาง ต๋ายต๋ามหมู่น่านน้ำนาทีก็ดี ขอบุญกิ๋นบุญตานปารมีมวลฝูงนี้จุ่งได้ไปจุไปจอดไปรอดไปเถิง เถิงเขาเจ้าตังหลายเหล่านั้น หื้อปัตตานุโมทนาในก๋องบุญก๋องกุศลตี้บรรดาศรัทธาญาติโยมได้บำเพ็งตานะปารมี ยังต๋นยังตั๋ว บุญกิ๋นบุญตานมีมากน้อยประก๋านฉันใด สมิฉันตุ จุ่งปันอุดมสมสระวุธี ปิ๊กมาสะท้อนปกป้องและปกปักฮักษา มูลศรัทธาญาติโยมจุ๊ผู้จุ๊คน หื้อมีแต่ความสุข มีแต่ความเจริญ เจริญด้วยอายุ หื้อมีอายุมั่นยืนยาว เจริญด้วยสุขะ มีความสุขก๋ายสุขใจ๋ เจริญด้วยวรรณะ มีผิวพรรณสดใส มีเจริญด้วยพละ หื้อมีพละก๋ำลังเปียงดั่งพญาจ๊าง อาจแก้วนกหัสดีลิงค์ กึ๊ดกิ๋นได้กิ๋น กึ๊ดตานได้ตาน อยู่ก้ำศาสนาพุทธเจ้าไป ใจ๋ใจ๋กึ๊ดสิ่งนึ่งสิ่งใด สมมโนรสใฝ่อ้างแก่มูลศรัทธา ป๊นตุ๊กข์ป๊นโศกป๊นโรคป๊นภัย เคราะห์เจ็บอย่าได้มาใก้ เคราะห์ไข้อย่าได้มาปาน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์ถ้าอยู่หน้าคอยจนหลัง จุ่งตกไปด้วยปี๋ 64 จุ่งต้อนฮับปี๋ 65 มีแต่สรีตีฆา อายุเตี้ยงเต๊า มีลูกหลานอยู่ถ้อยฟังกำ กึ๊ดสิ่งใดสมมุ่งมาดจุประก๋านนั้นจุ่งจักมี ขอปารมีองค์สรีสัพพัญญู พระพุทธเจ้าได้ก้ำจูหนุนบรรดาศรัทธาจุผู้จุคน คุณพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสงฆ์ 14 น้อมแกวดอังคาสราธนา คุณป้อ 21 คุณแม่ 12 คุณครูบาอาจ๋ารย์เจ้าตังหลาย คุณครูบาอาจ๋ารย์อันเป๋นพระอริยสาวกะเจ้า อันมรณาภิลาลัยไปสู่สักกังโลกังเตวโลกแล้วก็ดี จุ่งมารวมกั๋นเป๋นนึ่ง รุกขเตวดา เตวดาฮักษาเก๊าไม้ อากาสเตวดา เตวดาฮักษาอากาศ ปะพะตาเตวดา เตวดาฮักษาดอย ดอยน้อย ดอยใหญ่ ดอยหลวงก็ดี จุ่งมารวมกั๋นเป๋นนึ่ง ปกปักฮักษามูลศรัทธาจุผู้จุคน อันได้ฟังพระธรรมเตสนา มีจื้อว่าหิมพานต์กัณฑ์ถ้วนสองตี้นี่เรียบร้อยปริปูรณังไป บุญฮักษาขอหื้อเตวดาคุ้มครองเหมือนกั๋นจุผู้จุคน ดั่งบทบาทคาถาบาลี แห่งองค์สรีสัพพัญญูตรัสเป๋นบทบาทบาลีว่า ยะถา วาริวะหาปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อิทัง ทานะกัมมัง นิพพานะปัจจะโย โหนตุ โน จัง อิทัง สีละกัมมัง นิพพานะ โหนตุ โน นิจจัง อิทัง ภาวนากัมมัง นิพพานะปัจจะโย โหนตุ โน นิจจัง นิจจัง วัฏฏะ นิพพานัง สุขัง วัฏฏะ นิพพานัง สารัง วัฏฏะ นิพพานะปัจจะโย โหตุ โน นิจจัง วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยา ยัง สามินา อนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ ขะโยม อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ในนามของท่านอาจารย์พระมหาประสิทธิ์ ธรรมาภิโท เปรียญธรรมแปดประโยค อันเป๋นเปรียญธรรมเอก เจ้าอารามมาธิปดีวัด ประธานหน่วยอบรมประชาชนประจำตำบลมะกอก ประธานจัดงานตั้งธรรมหลวง พร้อมโดยพระภิกษุสามเณร ป้อกำนัน ป้อหลวง ตางบ้านป่าหิน ตี๋นดอยสุเทพ ดอยพระบาทเฮา ก็เป๋นตี้เรียบร้อย ขอบคุณท่านอาจารย์ นี่โดย ตุ๊ปี้ออฟ ครูบา เป๋นตั๋วหม้อไฟอะ มาวัดใน ได้อน มันไหม้อย่างไร ไหม้นี่แท้จะก๋านควรนะ มาฟังลายนี่นะ ท่านอาจารย์พระมหาประสิทธิ์นิมนต์ ตาหน้าขัน ตาหน้าขันนี่กั้นเข้าเนอะ เปิ้นจะเตสน์ 7 โมง 8 โมง 9 โมงเนี่ย ก็มาเก่าว่าตาหน้าขันกั้นเข้า มีพระคาถา 209 พระคาถา เปิ้นนิมนต์ท่านพระครูปลัดชัยนรินทร์ ชยวัฒนเมธี มหาบัณฑิตปริญญาโท ท่านเจ้าวาดวัดดงฤๅษี ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง เฮาต้องอ่านสำเนียงเมืองเฮาว่าบ้านโฮ่ง คือหอหีบ สระโอ หอหีบ งองู โหง โฮ่ง โฮ่งนะ ถ้านี้มันเป๋นภาษาไทย ในอำเภอแต่ก่อนเปิ้นเขียนผิด บ้านโฮ่งเนี่ย หมาเห่าโฮ่งโฮ่ง นี่มันเป๋นสำเนียงหมาเห่าโฮ่งโฮ่ง ถ้าบ้านเมืองเฮานี่โฮ่งนี่มันจะเป๋นหอหีบนั่นน่ะ เจ็ดสีเนอะ โหง โฮ่ง โฮ่ง มันเป๋นโฮ่ง เป๋นตี้ลุ่ม มันหิมน้ำแม่ลี้ น้ำแม่ลี้ น้ำแม่ลี้ซ่วยตี๋น น้ำแม่ปิงซ่วยหน้า น้ำแม่ก๋างบ้านข้า อโห ท่านเจ้าจอมตอง เปิ้นว่าอี้ ท่านอาจารย์อ๊อฟบ่ได้มา ติดตี้อื่น นิมนต์พระคุณเจ้าตั๋วแทนมา ท่านอาจารย์เอกพลว่านึ่งในละปูนบ้านโฮ่งหลงลี้ ตรงหัวจ๊าง ไปนิมนต์จดจื้อก่อน โกเป๋นตุ๊เจ้าปอมกะ แม่แดงกับมันคุณบุ๋มว่า อาจารย์อ้วน ไปจดจื้อก่อน กั๋วเป๋นตุ๊เจ้าปลอมนี่เนาะ ดังนั้น ศรัทธาบ้านโฮ่งหลงลี้ น้ำเพอพระดอยแดน ต๊องฝาย บ้านโฮ่ง ตลอดเถิงพระเจ้าเสลียมหวาน ห้วยกาญ แม่ละแกะ แม่ละแกะ บ้านโฮ่ง ดอยแดน ต้งม่านเฮา ก็มากั๋นมักปวงหลวงหลาย ท่านอันมหานันท์เจสีไปต๋ามสัมภาษณ์แล้ว ว่าพระคุณเจ้าชื่อว่าอย่างไร พระครูธรรมธรปฏิญญากร ปัญญาวัฒโน วัดมะโฮง ก็คือท่านพระครูธรรมธรปฏิญญากร ปัญญาวัฒโน วัด